হুজুর, কি? 4 দিন নে, অমা ইবা ফুরা বেদাত ন না? জুলুস, অমা ইবা হডে বালি? ইবা আরো বেদাত। জানাজার ফরে মুনাজাত, অমা ইবা কি আবার? ইবা আরো বেদাত। এক্কা ফরজ নামাজর ফর আত তুলিয়েরে চাইতাম, ইবা কি আবার? কুন নবীর যুগত আছিল নে? আজানর আগে সালাতু সালাম, অমা কি ফালি রে ওডা তোরা? কিয়াম গরন বেদাত, মাজারত যন, অমা ফুরা বেদাত। 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়ে বেদাত, ওরে বেদাতর কন্ট্রাক্টর। যিয়ান ফুছার লইবা ল। হনো ভুলন না? যিয়ান ফুছার লইবা ল। কি হর দে? এনে আল্লার কসম গরি হঅ তো, এক ডেকচি বিরিয়ানি ভাত ওয়াবি মাদ্রাসাত দিয়ে গই তো, ভাত খাইয়ে খাইয়ে ডেকচি উদ্দা খাই ফেলাই দে। এইল্লা বেদাতের ভাত এগুন এত মজা দে, হুত। এহন আঁই হনো মিছা হই দে না? তইলে হজম গইজ্জো না তো। কত আকলর অভাব ভাই, আকলর অভাব। বেদাত হইয়ে, কিন্তু ভাত এগুন এত মজা। হডে নাইচ্চার গাঁডের মুলো, উন নাইচ্চার গাঁডের মুলো আর ন হঅ তো, উন ডাইরেক্ট ভান্ডারি মুলা চলের দে। বুইজ্জো? কত লক্ষ লক্ষ মুলা চলের, এই মুলা লইয়েরে ওয়াবি অল ফাগল অই গিয়ে গই। হদে সারে মুলারেও ভান্ডারি মুলা বানাইয়্যে, ও ফুতর ফুত উগ্গা গলাইত তাইলে গেলি আর ফেডত। জীবনর বেরাম দুইটা যাইবো গই গলাইত তাইলে চা গই। ওরে তাই উগ্গা কাম গই দিতে দিতে জীবনর কাম অই গেইল গই। আল্লায় বুঝিবার তৌফিক দোক। আমিন হঅ। হনো বুড়া মানুষরে যুদি হোয়া যায়, "ও জেডা আঁর চইলর বস্তাও আলগাই দঅ", জেডা হদে সাইড অ। বস্তা আলগাইম দে বলিব এহন আর, বস্তা আলগাইম দে বলিব আর, হদে জেডা বস্তা ইবা তোঁয়ারে দি ফেলাই দিয়ে, হদে তইলে তুই সাইড অ। কিভাবে নিয়া ফরার তো জানা আছে। তইলে এতন আলগাই দিন ন ফারের ভাই। ইয়া দি ফেলাইবো হইয়েরে এসপিআর ডেট আই গিয়ে, এগুলো লই যাইবো গেলে। সরকার গৌসে আজম নজরে করম খোদারা, সরকার গৌসে আজম নজরে করম খোদারা, মেরে খালিকা সবর দো, میں فقیر ہوں تمہارا۔ سرکار غوث اعظم نظر کرم خدارا۔ السلام۔ چھوٹے نہ کبھی تیرا دامن، چھوٹے نہ کبھی تیرا دامن، یا خواجہ معین الدین حسن، یا خواجہ معین الدین حسن۔ ہے تم پہ فدا سب تن من دھن، یا خواجہ معین الدین حسن۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা মৌলানা কেমন? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে, না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন। কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেউ হতা ন হইয়ো নাই, আওয়াজ বিরক্তি বোধ গরির। শোভনছড়ি এলাকাবাসীর যৌথ উদ্যোগে অলিকুল শিরোমণি খাজা মুঈনুদ্দিন চিশতি সানজারি আজমেরি রদিয়াল্লাহু তাআলা আনহুর ফাতিহা উপলক্ষে আজিমুশ্শান মাহফিল। অসংখ্য ওলামায়ে কেরাম, অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আদবটা রক্ষা করেন, কেউ কোনো কথাবার্তা বলবেন না। শুকরিয়া আল্লাহর দরবারত। আল্লায় নবীর মাহফিলর উসিলায় রাস্তাঘাটগুন আল্লায় সুন্দর হওয়ার তৌফিক দোক। আমিন। সময়ে পরিবার ভালো থাকলে বাইরের থেকে একটা এগানাতি করতে চাইলে রাস্তাঘাটের কারণে হয় না, ঠিক তো? আঁই রাস্তা এইল্লা আছে দে হই ন ফারি। আইয়েরে বাজি গেইয়ি গই, আঁই হইদ্দে ডায়াবেটিস হাই, তাইলে তো হমি যাইবো গই। আঁই আজি ওষুধ ন আনি, ইয়াল্লাই। তো আইয়েরে দে ফাই ফেলাইলাম। এর ভিতরে দে দিবো বক্তৃতা দুটি সেন্সা শুরু গরি। যাক, আলহামদুলিল্লাহ, আল্লাহ দ্রুত রাস্তাঘাটটুন এই সুন্দর পরিবর্তন অইবার তৌফিক দোক। আমিন। কারণ নবীর মাহফিলের মধ্যে দোয়া করলে দোয়া কবুল হয়, সেজন্য দোয়া করলাম। হ্যাঁ, ওরা রেডি হয়ে গেলে বসে যাবে ইনশাআল্লাহ। মুরব্বি বেরে সামনে দও না, বুড়া মানুষ অবা সামনে আইয়ন না, অনরা মুরব্বি অল সামনে আইলে গম লাগে দে না। ইন্দি আইয়ন, আর সামনে আইয়ন। ইন্দি আইয়ো বা, ইন্দি আইয়ো, এই ফোয়া জাঙ্গা দে। মুরব্বি অলে জাঙ্গা দন, রসুলর সুন্নত। এডে দও, এডে আনো ইবারে। অবা ইন্দি আইয়ো, মুরব্বি, মুরব্বি সামনে জাঙ্গা দিবে সব সময়। এই, অনরা ইক্কু হমাই ফেলো। আঁল্লাই স্পষ্ট আওয়াজ দও, সন উরর, উগ্গুয়া আঁর মিক্কা ফিরাই দও। হানত বাজে মতো। ন মাইত্তুন, অনরার মাথা বুলা অদ্দে আঁর আইজো ক্লিয়ার ন। গিয়া ইক্কু হমাইয়েরে গুরা শোনা। ইক্কু একদম হমাই দে, স্পষ্ট আওয়াজ দিবি দে, শুধু এদু আওয়াজ লাগবে। শুকরিয়া আল্লাহর দরবারত। আজকে আমি আসার সময় মোবাইলে দেখতেছি, কিছুদিন আগে জেলখানার থেকে বের হয়েছেন মুফতি আমির হামজা। তা আমি 3 দিন আগে মনে হয় গাউসুল আজম হযরত কেবলা মাইজভান্ডারী কেবলা কাবার মাজারে গভীর রাতে একটা জিয়ারতে ঢুকেছিলাম। এখানে অনেক মাদ্রাসার পরীক্ষার্থী একটু দোয়া চেয়েছেন। তো মুফতি আমির হামজা, ও তো এমনে দেখতেও লাশের মতো লাগে, মরা লাশ না, এটা জিন্দা লাশ। তো এগুলো তো মিথ্যাবাদীর দল, আমরা তো জানি। ও কিছুদিন আগে মোবাইলে বলেছিল, তাহেরি যদি একটা এইট পাসের সার্টিফিকেটও দেখাইতে পারে, আমার জীবনে আমি কোনোদিন ওয়াজ করব না। এত বড় মির্জাফর। তাহেরি তো দেখাইতে দেখাইতে দাখিল, আলিম, ফাজিল, কামিল সব ফার্স্ট ক্লাস দেখাই দিল, কিন্তু এই বেয়াক্কলের ওয়াজ এখনো চলে। এরা হলো এত বড় মোনাফেকের দল। তাই ওরা বলতেছে, এই, তোরার ইফতারিবে ঘুরাইতে কইয়্যে কেনে? ও সালাতুনিয়া ফরাইলে, দরুদ শরীফ ফরাইলে আর তেনা ঘুরাবি। তোরারে হইতে তেমন ওডা। তোরা জামাই ঠিক ন গরি স্টেজ বানাই ফেলাইয়স। তোরা আঁই কি হইর ইয়ান আগে কে খেয়াল গরছ না? হন টাইমত কি রিবি উগ্গো সিস্টেম নাই না ওডা। উজু ন বানাই কে নিয়ত বান্ধি ফেলো। ইক্কে খেয়াল গরন, দরকারি বিষয়। কি বললাম? আমির হামজা। হন আমির? আমি হযরত কেবলার মাজারে জিয়ারত করতেছি, উনি বলতেছেন, মরা মানুষের কাছে কি চাইতেছে? নাউজুবিল্লাহ, গালাদি নুয়াইয়েন না। দুই মিক্কাত্তুন এক মিক্কা অইলে কও না। আউজুবিল্লাহ কইবে না, নাউজুবিল্লাহ কইবে? উনি বলতেছেন, মরা মানুষের কাছে কি চাইতেছে? হযরত কেবলা গাউসুল আজম মাইজভান্ডারীকে কি বলতেছেন? মরা বলতেছেন। আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লাহর মৃত্যু নাই। অলি আল্লাহ কিয়ামত পর্যন্ত মাজার মোবারকে জিন্দা। বলেন, মাজার মোবারকে? জোরে বলেন, মাজার মোবারকে? গৌসুল আজম মাইজভান্ডারী কেবলা কাবা মাজার মোবারকে? গৌসুল আজম বাবা ভান্ডারী কেবলা মাজার মোবারকে? ওসিয়ে গৌসুল আজম মাজার মোবারকে? বিশ্ব অলি শাহেনশাহ জিয়াউল হক বাবা জান কেবলা মাজার মোবারকে? ইমাম শেরে বাংলা, ইমাম বুখারী, সিহাহ সিত্তার ইমামগুলো, খাজা গরিবে নওয়াজ, হুজুরে গৌসে পাক রাদিয়াল্লাহ, আমাদেরগুলো জিন্দা। তাদের বুজুর্গগুলো দুনিয়াত থাকতে পেট ফেটে যায়। আমাদেরগুলো এখানে তো ভালো থাকে থাকে, 280 বছর পরও, কবর থেকে তোলার পরও লাশ ক্লিয়ার। সুবহানাল্লাহ। মরা নয়, আল্লাহর অলিরা জিন্দা। অলি আল্লাহর অলির উসিলা ধরে দোয়া করলে আল্লাহর দরবারে দোয়া কি হয়? কবুল হয়। হযরতে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বলতেছে, কদ্দে যদি একটু ভালো অন্তর নিয়ে যদি আল্লাহর অলির মাজারের পাশ দিয়েও যদি তুমি চলে যাও, তোমার তকদির পরিবর্তন হবে। সুবহানাল্লাহ। ঠিক না? তো সেজন্য এ কি আমির হামজা, ফামির হামজা, এগুলো তো আমাদের গণাত নেই। যারা আল্লাহর অলিদেরকে মরা বলে, তা আমরা যে কবরস্থানে সালাম দিই, "আসসালামু আলাইকুম ইয়া আহলাল", এগুলো এখানে তো সব মাটি। কবরস্থানে তো সব কি? তো সালামটা কাকে দিলাম? ও যে মরা বললো, মরার কাছে আমরা চাইতেছি, তো মরা আমরা যে সালাম দিলাম, "আসসালামু আলাইকুম ইয়া আহলাল", তো এগুলো তো সব কি? বলেন না, কবরস্থানে সব কি? তো মাটিকে সালাম দিলাম না জিন্দাকে সালাম দিলাম? শুধু আল্লাহর অলি জিন্দা ন, সাধারণ মানুষও জিন্দা। বলেন না, সাধারণ মানুষও জিন্দা। আল্লাহ এগুলোকে বুঝার শোনার আমল করার তৌফিক দোক। আমাদের নুর ইসলাম ফারুকী রহমতুল্লাহ আলাইহির একটা স্বপ্ন ছিল, ঢাকার জমিনে টঙ্গীত একটা বিশাল আকারে সুন্নিদের ইজতেমার বড় আশা ছিল ওনার, ঠিক না? এই আশেকে রসুল নুর ইসলাম ফারুকী রহমতুল্লাহ আলাইহির একটা বড় আশা ছিল, মানে একটা টঙ্গীর মধ্যে বড় একটা কি করা, সুন্নিদের কনফারেন্স ইজতেমা করা। কিন্তু আলহামদুলিল্লাহ কিছুদিন আগে, এই গতকাল ইনশাআল্লাহ শেষ হয়েছে দাওয়াতে ইসলামী বাংলাদেশের 3 দিন ব্যাপী ইজতেমা, পাঁচ ওয়াক্ত পাঁচবার দয়াল নবীকে সালাম দিয়ে লক্ষ লক্ষ মানুষ একত্রিত হয়ে সুন্নিরা যে এক আছে তার প্রমাণ দিয়ে এসেছে। একটু জোরে বলেন না। আমি মনে করতেছি সব দরবার যদি এভাবে যদি একত্রিত হয়ে ঢাকার কোনো একটা জায়গায় যদি একত্রিত হয়, বাতেলেরা পালানোর কোনো জায়গাও পাবে না। ঠিক না? একটু জোরে বলেন, ঠিক না? অলি আল্লাহ জিন্দা। সেই জন্য নুর ইসলাম ফারুকী রহমতুল্লাহ আলাইহির স্বপ্নগুলো ইনশাআল্লাহ একদিন বাস্তবায়ন হচ্ছে, হবে, হচ্ছে ইনশাআল্লাহ। ঠিক না? শুকরিয়া। বাড়ি ঘরে রাস্তাঘাটত দোয়ানে ফারত যারা আছন বই যন গই। এডে এক্কান নাম দিয়ে খাজা গরিবে নেওয়াজ মঈনুদ্দিন চিশতি। গরিবে নেওয়াজ মানে ইবা গরিবের দরদি। সুবহানাল্লাহ। গরিব আছিল যেন, গরিবের কি আছিল? দরদি আছিল। মঈনুদ্দিন মানে সাহায্যকারী। হঅ না। আর আব্দুল কাদের জিলানী, ইবার নামের লকব অইলদে মুহিউদ্দিন, ইবা দ্বীনরে জিন্দা গরি দে। আর মঈনুদ্দিন মানে দ্বীনকে সাহায্য করেছেন। সুবহানাল্লাহ কি বা অলা লওয়া ফরিবো না? না, ইবা লই এডে যুদ্ধ চলে। তো এক্কানা গিয়ার বাড়াও, সুবহানাল্লাহ। আরো ন অয়, অদে অদে, সুবহানাল্লাহ। এই এক্কানা আবাজ গইল্লে গম লাগে দে রে ভাই। অদে অদে মাতিলে ভালা লাগে। হনো বুড়া মানুষরে যদি হোয়া যায়, "অ জেডা, আঁর চইলর বস্তাও আলগাই দঅ", জেডা হদে, "সাইড অ।" বস্তা আলগাইয়ুম দে বলিবে এহন আর। বস্তা অল গাইয়ুম দে বল ইবার, হদে যারা বস্তা ইবা তোঁয়ারে দি ফেলাই দিয়ে, হদে তইলে তুই চাইতো। কিভাবে নিয়া ফরে আঁত্তু জানা আছে। তইলে এতন আলগাই দিন ন ফারের ভাই। ইয়া দি ফেলাইবো হই, ইয়ার এক্সপায়ার ডেট আই গিয়ে, এগুলো লই যাইবো গেলে। বইয়ুন। তাই যারা ফোয়াছা বাঁশি বাজার কমিটির ভাই অল এক্কানা খিয়াল রাইক্কন, বাদ দি যাইয়েরে। তইলে মা বইন অল যথেষ্ট আইস্যে, আল্লায় অনারারেও কবুল গরক, কদমে কদমে জীবনর গুনা মাফ গরক। অ মা বইন অল, সংসারর মইধ্যে অশান্তি থাইলে, জামাই লই, ফোয়া লই, মাইয়াফোয়া লই, জাগা সম্পত্তি লই, আল্লায় অনারারে শান্তি দান গরক। আমিন। তারা বড় আশা গরি আইস্যে তো, মহব্বত গরিয়েরে। খাজা গরিব নওয়াজর, আঁই যুদি এনে গুরো গুরো গরি হতা হই, এক্কান এক্কান, হমস 2-4 মাস এগুন মস্কারি গরি যাইবো গই। এনে এক্কান এক্কান হতা হইলেও মস্কারি গরি গরি 2-4 মাস লাইবো। এনে এক্কান দুইয়ান হতা হইয়ুম দে, আঁরার আঁরা ইমান্নান তাজা গরিবেল্লাই। সুবহানাল্লাহ। এ খাজা গরিবে নওয়াজ মঈনুদ্দিন চিশতির বাড়ি হনো আজমির শরীফ ন। সাজিস্তান কান্দাহানত ইবার বাড়ি। ইয়ান হডে, ইয়ান অইলদে ইরানত। মঈনুদ্দিন চিশতির বাড়ি হডে হইলাম দে? ইরান, সাজিস্তান কান্দাহান, ইরানের পাশাপাশি। Border side. তে ইবা এডে কেন আই গেল গই? ইবা এডে ন আইয়ে, ইবারে রসুলে পাকে এডে ফাটাইয়ে দে। সুবহানাল্লাহ। কেনে ফাটাইয়ে ইয়ান না হুনো আগে। ইবারে এডে কেনে ফাটাইল? রসুল তো রওজাত, ইবারে কেনে ফাটাইল? রসুলে পাক তো রওজা মুবারকত, ইবারে কেনে ফাটাইল? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই ন মাইত্তো, আদব রক্ষা গরিবো। যতক্ষণ বই থাইবেন, এতক্ষণ জীবনর গুনা মাফ অনত থাইবো। ওয়া যিকরুস সলিহিনা কাফফারা। ইবা হাদিস শরীফ। আল্লাহর অলিদের কথা শুনতে শুনতে জীবনের কাফফারা হয়ে যায়, জীবনের গুনা মাফ হয়ে যায়। যিকরুল আম্বিয়াই মিনাল ইবাদত। নবীদের কথা শুনলে ইবাদত হয়, অলি আল্লাহর কথা শুনলে জীবনের গুনা মাফ হয়। এটা হলো দলিল। অনরা ফটিকছড়ির মানুষ ভাইগ্যত্তে, আঁর গাউস ভান্ডারির ফাই ফেলাইয়্যো। চিনি ফেলাইলে হোয়াল খুলি গেইয়্যে, আর ন চিনিলে আবু লাহাব, আবু জাহেলর ডিক্যা জাহান্নামত যাইবে। হতা সোজা। হযরত কেবলারে যে চিনি ফেলাইয়্যে, ইবা হযরত আব্বাসর ডিক্যা বেহেস্তত যাইবো, আর চিনি ন ফাইল্লে আবু জাহেল, আবু লাহাবর ডিক্যা জাহান্নামত যাইবো। বুঝাই ন ফারি। বুঝত আইস্যে না? আল্লাহ বুঝিবার তৌফিক দউক। আমিন। হ্যাঁ। দেশ এবং প্রবাস থেকে যারা যেখান থেকে লাইভে দেখতেছেন, আপনাদেরকেও মোবারকবাদ, ধন্যবাদ। দেখতে থাকেন। সুন্নি ভাই যারা আছে, আপনারা দেখতে থাকেন। তই বাতেল অল হনো আঁরার ঢাকে ফাকে আইস্তো ন। এনে বিলকাইবো দে। হনো জীবনে ন আইয়্যো, আইস্তো ন। এইল্লা আঁর লই এক মাস আগে খুব অলা জলা গরগিল। হন হডে গেইয়ে গই তোয়াইও ন ফাইয়্যে ভাই। লেখিত ফইয্যন্ত স্টাম্প অইয়্যে। কল দি ফইয্যন্ত তোয়াই ন ফাইদ্দে আঁর ফুতাইনরে আর। উন আইস্তো ন হনোদিন। উন এনে বিলকাইবো দে ভাই। তই ভালা গরি খিয়াল গরন। খাজা হুজুর ইবাই আঁরার আমিন হুজুর এক্কিনি গরি ইশারা দিগিল। খাজা গরিবে নওয়াজর মা বাপ ছোড হালে মারা গেইয়্যে, এক্কান দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। এগুন বেচি কিনিয়েরে মাইনষরে দান গরি দি ফেলাইয়্যে। বাড়ি ছাড়ি দিয়্যে, ঘরগান অলাত অলরে দি ফেলাইয়্যে, আত্মীয় স্বজনরে। ফারাত্তুন বিদায় লইয়্যে, আঁই এডে আর আই না ন আই হইত ফাইত্তাম ন, আঁই ইসলামর হাজে ঘরত্তুন বাআর অই যাইরগই। দিনর লাই বাআর অই গেইয়্যে, ধর্মর লাই বাআর অই গেইয়্যে। গাউস ভান্ডারি হযরত কেবলার বাড়ি এডে না? না। এসে হন নি? না, না। বাবা শাহ জালালর বাড়ি এডে না? না, ইয়েমেন। শাহ ফরানর বাড়ি এডে না? শাহ আমানতর বাড়ি এডে না? বাবা মোহসেন আউলিয়ার বাড়ি এডে না? ইয়া তো বউত বাতেল অল আছে দে। হদে বিদেশি ফির অল ভাড়া গরি গরি আনি এডে জুলুস চলে। হয় না? ঠান্ডা মেজাজে জন্মের সমস্যা। ঠান্ডা মেজাজে জন্মের মধ্যে কি আছে? সমস্যা আছে। আকলর অভাব। বুখারী শরীফ, মুসলিম শরীফ, সিয়াহ সিত্তার হাদিস ফরিদ্দে, উনর বাড়ি বাংলাদেশত না? বেক বিদেশি কিতাব ন? তে বিদেশি কিতাব ভালা লার, বিদেশি ফিরকা ভালা ন লার? উন আকলর উদ্দি কুত্তায়, শুয়ুরর কুঁয়রে ঘন্টা 4 ঘন্টা ফেশাব ন গরে কি? আকলর অভাব অই গেইয়ে গই দে ভাই। ঘুম ফাতাইলে বউরে মাডাই ফেলা দিলে অবস্থা। আঁল্লা এক গলস ফানি আনো। তোরারে ফানি আইনতাম কইদ্দে লংসা আইনতাম, তোরা মুদ্দারত্তুন আজরাইল বেশ অই গেছ। তোরারে কইলাম কি উনর কি? যা দুঁর দে। ইক্কা খিয়াল গর, আঁই কি হইর গম গরি এগুন বুঝো। না, কুদ্দুস ঠিক আছে, মহব্বইত্যা ফোয়া। ইতে হুজুর কিভাবে আনা ফরে ইতে জাইন্নে। হদ্দে হুজুর ইয়ত। ইয়ত হই দিন দিতে হুইয়ত। তোয়াই ন ভাই। শুধু ইয়ত হই দিতে। আঁই হই দিন দে দুনা রাস্তা পর্যন্ত ইয়ত এরি। ইবা যে হুইয়ত ইয়ান আর হই ন ভাই। আচ্ছা। আহা। নসিব আজিয়া মিডিয়াত খবর অই যাইবো গই। অনে টাইম অইলে অনে বুঝিত ফারিবো। বে জাহাঙ্গীর হুজুরে ফাইয়্যে দে। লাস্ট আইবে ডায়াবেটিস কমা দিবে। বউত দিন বাদে তোয়াই লইয়্যে। আচ্ছা, মূল বিষয় তাইয়ন। এই মিডিয়ার মাধ্যমে জানান দির। সুবন ডন্ডি। হ্যাঁ, সুবনছড়ি। চিকন মিয়া জামে মসজিদ। আচ্ছা, যাক, সুবনছড়ি রাস্তা, এই বিশেষ করি আসার সময় দেখলাম বেশি খারাপ। মাননীয় সরকার মহোদয়ের প্রতি দৃষ্টি আকর্ষণ, মাননীয় এমপি মহোদয়ের প্রতি দৃষ্টি আকর্ষণ, আপনারা একটু এই রাস্তাটা দেখবেন। অসহায় মানুষগুলো, এখানে বৃষ্টি পড়লে গাড়ি নিয়ে যাওয়ার কোনো সম্ভাবনা আছে বলে আমার বিশ্বাস হয় না। যাক, এটা মিডিয়ার মাধ্যমে জানান দিচ্ছি, আপনারা একটু লাইভে যদি থাকেন, একটু নজর দিয়ে পরিদর্শন করে একটু জাতিকে দেখাইবেন। আল্লাহ কবুল করুক, আমিন। আচ্ছা, আসেন, তাইলে মূল বিষয় কি কইলাম দে? খাজা গরিবে বাগানও বেচি ফেলাইল, গরিব গুইন্নারে দান গরি দি ফেলাই, হঅ না? দি ফেলাই। তারফরে বাড়িঘর অলাত অলরে দি ফেলাই। যার গই। অলি আল্লাহ অলর দরবারো যুয়াই যার গই। মন উচক্কা অইলে অলি আল্লাহর দরবারে যাইবে গই, মন খারাপ লাইলে অলির দরবারে যাইবে, তকদির ফরিবর্তন অই যাইবো গই। বড় গরি হন। সালাতুন ইয়া চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ কেন চিনলে না রে মন। আমার গৌসুল আজম কেন চিনলি না রে মন, গৌসুল আজম। বিরক্তি লার না? মানে আঁত্তে বেশি ভালা লাগে। আঁত্তে আর কাম কিছু নাই। কাম এগুন চলে তো 24 ঘন্টা আঁত্তে। কারণ অলি আল্লাহর লাইন ফাই ফেলাইলে জবানর তাসির বাড়ি যায়। মানুষর তো হতা এগুন কলবত লাগিবো তারফর। ঠিক না? স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে গৌসুল আজম মাইজভান্ডারি। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে, বলো, স্কুল খুইল্লাছে ভান্ডারি। হে গৌসুল আজম মাইজভান্ডারি। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম, বলো গৌসুল আজম মাইজভান্ডারি। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে ভান্ডারি। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। কাগজ কলম দোয়াত কালির কি দরকার আছে বলো? কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গৌসুল আজম স্কুল খুইল্লাছে, বলো গৌসুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই বিলম্বের আর। গৌসুল আজম। বিরক্তি লাগান নে হনো? না, না। চা দিয়স দে ফিনিশ কা ন দস। ইবা চা দিয়স ফেন ন দস। ইবা কি আল্লাহ বি? ইয়ানো সভ্যতার রক্ষণ। আচ্ছা, কি খিয়াল গরন? কি বুঝাইর, ভালা গরি খিয়াল গরিবো। খাজা গরিবে নেওয়াজ। আল্লার অলি অক্কলর দরবারত ছুট্টি। যাইতে যাইতে উগ্গা বড় আলেমর দেহা ফাইয়্যে, খাজা গরিবে নেওয়াজ। ইবার নাম সুলাইমান বুখারী রহমতুল্লাহ আলাইহি। কি নাম হইলাম? সুলাইমান। ইবার দরবারত 2 বছর আছিল। বুখারী শরীফ, হাদিস অল শিক্কে। এত বড় মাদ্রাসা নাই, গাছতলা বাঁশতলা ফইত্তো দেরি। ঠিক আছে না? আর এক্কিনি সাউন্ড বাড়াই দো বাবা। তইলে এর মধ্যে হ বছর হইলাম দে? বাড়িত্তুন আই যার গই দে তা আছিল দে 15 বছর। হইছে হ। ইন্দি আছিল দে হত অইয়্যে? 17। ওস্তাদর এন্ডে 2 বছর ফরার ফরে হুজুররে হদ্দে, হুজুর, অনর ইন্দি গম ন লার। আঁরে এক্কানা এজাজত দঅ। তই সুলাইমান বুখারী রহমতুল্লাহ আলাইহি হদ্দে, আঁই তো আওলাদে রসুল হনদিন ধরিলে আইত ফাইত্তাম ন। এত সাহস আঁর। অনত্তে যিক্কা মর্জি ইক্কা যন গই, এক্কানা আঁল্লাই দোয়া গইল্লেই যথেষ্ট অই যাইবো। সুবহানাল্লাহ। ইন্দিত্তুন রওনা দি আইগের গই দে নিশাপুর। কি নাম কইলাম? নিশাপুর নামক এক্কান জাগাত। তাই এরে গরম ফরের দে তো খটখইট্টে গরম। ওই ফাত্তরর রাস্তা। এক গাছ তলে যাইয়েরে বইস্যে। বইয়েরে চিন্তা গরের। বাড়িও ছাড়ি দিলাম, হুজুরর বাড়িও। আইয়েরে গাছ তলে বইস্যে। দলে দলে, মিছিলে মিছিলে মানুষ হডে যার। দলে দলে জুলুসত যার দেইল্লে, ওরসত যার দেইল্লে, দলে দলে মানুষ রাস্তা দি হডে? এইসে হঅন না। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি বই লইয়ে দে গাছ তলে। তই ইবা তো আর অন্ধ ন, আঁডা ন। ইবা হদ্দে এদুয়া মানুষ যার হডে? উগ্গুয়ারে ডাকিয়েরে ফুছার লর, জিজ্ঞেস গরের, "ওবা, তোঁয়ারা হডে যাইতা লাইগ্যো দে?" হদ্দে, "ফীরর বাড়ি।" হার বাড়ি? ফীরর বাড়ি। ফীর হন? হযরত ওসমান হারুনি রহমতুল্লাহ আলাইহি। ফিনিশ ফাই না? ইয়ান নিচুদি গুরি দে। এইল্লা দে। ফাঁস অই যা। এ সাইড্ডু নসিবা নাই তোরে। ইক্কে খিয়াল গরো, আর মিক্কে চঅ। আঁই ওয়াজর ভিতরে ঢুকিবার সুযোগ দঅ, আর ন মাইত্তো। এতন আগাছা আঁর কি দি। এহন অইলে ভিতরে ঢুকিবার টাইম। মাতিলে লসিয়ান যাইবো গই। তাসির নষ্ট অই যাইবো। মা বইন অলে ন মাইত্তো, হান লাগাইয়েরে উনো। মাতিবার খিয়াল অইলে উগ্গা আদাওয়ালা ফান খাই ফেলো। মাথা ঘুরাইলে দূর গরি এক্কিনা দি বই থাইবে। কারণ মাইয়াফুয়া অলে আরো বেশি মাতে। ইতারা এনে ইয়া ন মাতিলে অইতো গম লাগে না। আঁই বউত মিলাদত ওয়াজ বন্ধ গরি দিবার টাইম অইয়ে ইতারার উজুরে। এই, কি কইলাম দে? ও, ফিরর বাড়িত যাদ্দে। ওসমান হারুনি রহমতুল্লাহ আলাইহির বাড়িত। তুই ইবা হদ্দে লাখ লাখ মানুষ যেডে ফিরর বাড়িত যার, মাইজভান্ডার 10 মাঘত ওরসত যার, এডে কিয়রে থামাইবার সুযোগ আছে না? ওডা ভান্ডার শরীফ ন যাইস। আশেক থামাইত ফারিবো না? কইবো, "হুজুর, তুঁই থাকো, আঁই আই গই।" হুজুর ফেলাই গিয়ে গই। হডে নাইচ্চার গাঁডর মুলো, উন নাইচ্চার গাঁডর মুলো আর ন কঅ তো, উন ডাইরেক্ট ভান্ডারি মুলা চলের দে। বুইজ্জো? কত লক্ষ লক্ষ মুলা চলের, এই মুলা লইয়েরে ওয়াবি অল ফাগল অই গিয়ে গই। হদে সারে মুলারেও ভান্ডারি মুলা বানাইয়্যো, ফুতর ফুত উগ্গা গলাইত তাইলে গেলি আর ফেডত। জীবনর বেরাম দুইটা যাইবো গই গলাইত তাইলে চা গই। ওরর তাই উগ্গা কাম গই দিতে দিতে জীবনর কাম অই গেইল গই। আল্লাহ বুঝিবার তৌফিক দোক। আমিন কও। আচ্ছা, ইয়ন। মূল বিষয়, হাজার হাজার লাখ লাখ মানুষ যেত্তে ফিরর বাড়ি উজু যার, ইবা হদ্দে আঁইও ইতারার দলর মইধ্যে গলই গিয়ে গই। তে এডে দরবার ওসমান হারুনি রহমতুল্লাহ আলাইহির দরবারত দেকেদ্দে ওয়াজ চলের, মাহফিল। এত্তে বড় বড় বুজুর্গ আলেম অলে কি দের? হঅ না। লাখ লাখ মানুষ মজলিসত বই লইয়ে। তো গরিবে নওয়াজর বয়স কদ্দুর কইলাম? 17। মতান্তর, হ বছর? 17 বছর। ইবা হদ্দে এডে তো আঁরে কেউ, এসে হন নি? ন চিনে, আঁই এডে নতুন। তো লক্ষ লক্ষ মানুষ যেডে ওয়াজ শুনের, এডে আঁই এরো দিবো, এর এক্কানা আলেম অলর বয়ান উনিয়ে না। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এনে এরো দি গরি বই গিয়ে গই মাহফিলত। ওসমান হারুনি রহমতুল্লাহ আলাইহি এই টাইমর মইধ্যে হুজরা মুবারকত আছিল। খাজা গরিবে নওয়াজ এডে আইস্যে দে, তো হডে আছিল? হুজরা মুবারক। হুজরা মুবারকত। খবর অইয়ে না? অইয়ে। অইয়ে, খবর নেই। অইয়ে। আল জিনসু ইয়ামিলু ইলা জিনস। আসলর আসলে চিনে তো। চিনে। বাআদব খুশনসিব, বেয়াদব বদনসিব। খুশনসিব ওয়ালা খুশনসিবরে ধরি লই ফেলিবো। সুবহানাল্লাহ ন কইলে দে। এহন উবেত্তে হুজারাত খবর অই গিয়ে গই, খাদেমরে ডাক দিয়ে, "ও খাদেম, অইন্য ওরস আর আজিয়ার মিলাদ আসমান জমিন ব্যবধান।" হদ্দে বাজান ওই দেখি, হদ্দে میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔ এই মাহফিলত তো আওলাদে রসুল হাজির অই গিয়ে। খাদেমে হদ্দে বাজান হডে আওলাদে রসুল? হদ্দে نظر لگا کر دیکھو۔ ইবা এক দুঁরাইয়েরে নজর দি চার। আওলাদে রসুল হডে চিন্নম আঁই। হুজুর, ইবা کون ہے؟ হদ্দে ইবার নাম মঈনুদ্দিন। তুঁই মঈনুদ্দিন কই ডাক দঅ। এইল্লা মঈনুদ্দিন ডাক দিতে কয়েক শত মঈনুদ্দিন থিয়াই গিয়ে ভাই। উবা হদ্দে আঁই তো আরেক বাজা বাজি গেই। এ দুয়া মঈনুদ্দিন এডে আই গিয়ে গই, আসল হডে ফাইয়ুম? আবার গলই গই। ওসমান হারুনি হদ্দে বাজান হডে মঈনুদ্দিন? হদ্দে মঈনুদ্দিন যিবা ডাইবে, ইবার বাফর নাম অইলদে গিয়াসুদ্দিন। হ, বাফর নাম? মঈনুদ্দিন যিবা ডাকিবে, ইবার বাফর নাম? গিয়াসুদ্দিনর বাফর নাম কামালউদ্দিন, কামালউদ্দিনর বাফর নাম নজমুদ্দিন, নজমুদ্দিনর বাফর নাম আহমদ হোসাইন, আহমদ হোসাইনর বাফর নাম ইব্রাহিম, ইব্রাহিমর বাফর নাম মুসা, মুসার বাফর নাম মুসা কাসেম, মুসা কাসেমর বাফর নাম জাফর সাদেক, জাফর সাদেকর বাফর নাম ইমাম বাকের, ইমাম বাকেরর বাফর নাম জয়নুল আবদিন, জয়নুল আবদিনর বাফর নাম ইমাম হোসাইন, ইমাম হোসাইনর বাফ হযরত আলী, হযরত আলীর বাফ আবু তালেব, আবু তালেবর বাফর নাম আঁর রসুলর দাদা আব্দুল মুত্তালিব। সুবহানাল্লাহ। ইবার বাড়ি সাজিস্তান কান্দাগানত, ইরানের পাশাপাশি। ইবার মার নাম উম্মুল ওয়ারা। ইবারে তাড়াতাড়ি ডাক নাম মেহনূর, তুঁই ডাক দঅ। ওবা সাজিস্তান কান্দাহানর মঈনুদ্দিন ইবা হডে? বেগ্গুন ডিলিট অই উবা থিয়াই গিয়ে। সুবহানাল্লাহ। বড় গরি কঅ। আহা। চিন্নে না? চিন্নে। চিন্নে ন চিনার মতো। চিনার মতো। চিন্নে দে ন চিনার মতো। ইয়া লাইন টাইন রাস্তা ফরিষ্কার অই ন গেইয়ে গই? এক কটানি উজারাত ওসমান হারুনি বুগত বাজাই লইল। হদ্দে আল্লারে বেশ কিছু দেখাইন ন ফারি, দেখাইন ন ফাইল্লেও তুঁই খাজা গরিবে নওয়াজরে দেখাইয়েরে মুরিদ বেগ্গুন বেহেস্তত লই যাইয়ুম গই দে। সুবহানাল্লাহ। সিনাত বাজো। এন ভালোবাসার কানেকশন মাইল্লো দে ওসমান হারুনি রহমতুল্লাহ আলাই। হইল্লে গরি মহব্বত গরি গুন আর ভাষায় বুঝাইত ফাইত্তাম ন। ওসমান হারুনি একদিন ন, দুদিন ন, 20 বছর। সুবহানাল্লাহ। তইলে এত ভালোবাসা ন ফাইলে এতদিন থাকনর প্রশ্ন অইতো ন উডে। তইলে আইস্যিল দে তে 17। অইছে ন মাতের। এহন চলের দে? 20। হত অইয়ে? 37। আইজো বিয়া শাদি অইয়ে না? ন মই। গম গরি খিয়াল গরিবো। ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, আঁই তো বুড়ো অই গেই। বয়স অই গেইয়ে, বুড়ো অই গেই গই। ও মইনুদ্দিন, 20 বছর থাকি গেলা গই তুঁই, খাজা মইনুদ্দিন। এহন আঁই যাইবার হাইলে তোঁয়ারে এক্কানা নিয়ামত দি যাইতাম চাইদ্দি, খেলাফত হদ্দে এরি। নিয়ামত মানি? খেলাফত। খেলাফত দঅন। 1000 বার এখলাস শরীফ, কুলহু আল্লাহ শরীফ ফরো, 1000 বার দরুদ শরীফ ফরো। অজিফা। ইবারে দিয়ে, ইবা দরুদ আদায় গরি গিয়ে। হুজুর ফরগি। হদ্দে ফইল্লে চোখ বন্ধ গরি আসমানত চঅ না তো। হদ্দুর ফাইয়্যো চাই 20 বছরত। ইবা চোখ কাড়িয়েরে আসমানত চঅদ্দে, হদ্দে হুজুর, আল্লার জালালিয়তর কসম গরি হইদ্দে, আঁই আল্লার আরশে আজিম ফইজ্জন্ত দেখি। আমি আল্লার আরশে আজিম ফইজ্জন্ত দেখতেছি। তইলে বেলায়ত চলের না? আর 1000 বার ফরো, আর 1000 বার দরুদ শরীফ ফরো। এবেলা মাডির দিকে তাকাও। এইল্লা মাডি উজু চাই দে, হুজুর কি দেখাইতে লাইগ্গো? আঁই তাআত্তু ছড়া ফইজ্জন্ত দেখির। মাশরেক মাগরেব, আইমান আইসার, উত্তর দক্ষিণ চারি মিক্কে এভাবে দেখাইয়ে। সুবহানাল্লাহ। অনরা হতা উন বুঝিতে লাইগ্গো না? সহজ ভাষার ওয়াজ। আঁই আমার তোমার ফেলাই দিই দে শুধু অনরা গেরামের মানুষ বেগ্গুন বুঝিবার লাই। ঠিক আছে না? দেখা অইয়ে না? ও মইনুদ্দিন চিশতি, ও বাজান হঅন না। রসুলে পাকর রওজাত হনদিন গেইয়্যো না? ইয়া রসুলাল্লাহ, ও হুজুর, ফিররে হদ্দে, 20 বছর অনরে ঢাকাঢাই দি বাগান ইয়ন, বাড়িরে ঢাকাঢাই, আঁই মদিনা শরীফত যাইবার টাইম হডে ফাই? ন যাইতো। হদ্দে আঁই তো আল্লায় 50-60 বার নিয়াইয়্যে, কিন্তু বুড়ো অই গেই গই। ইবা আঁর লাই লাস্ট হঅ। ইবা যাইয়ুম দে আঁর লাই, তোঁয়ার লাই ফার্স্ট। আঁর লাই, তোঁয়ার লাই ফার্স্ট। তো যাইয়ুম দে আঁসা চোগর ফর্দা তো খুলি দি, হদ্দে অয়। আসমান দেইখতে লাইগ্গো না, হদ্দে আরশে আজিম দেইক্কি দে ন না। তইলে লাখ লাখ মুরিদানত্তুন তুঁই বাছিয়েরে 50, 60, 70 জন মুরিদান তুঁই বাছি লই ফেলো, যেগুন তোঁয়ার চোগত ভালা লাগে। এইল্লা 60-70 জন মানুষ আঁরা দলা গরি লই, মানে বেলায়ত অলা, চোখ অলা, হঅ কি অলা? চোখ অলা মানে আরগুন কি চোখ ছাড়া না? মানে উন হাডিলেও দেখে, মেলিলেও, ইবারে হদ্দে বেলায়তর চোখ। সুবহানাল্লাহ। এগুনরে লইয়েরে আঁই মক্কায়ে মুআজ্জামা মদিনাতুল মুনাওয়ারা যাইয়ুম। সুবহানাল্লাহ ন হইলে? সালাতুন ইয়া। না, ঠিক আছে। অনরাত্তু হনো বিরক্তি লার নি? ন মাইত্তো। মোবাইলর বাত্তি ইবা বন্ধ গরি দঅ, ইবা চোগত ফরের। বইয়ন, গম লাইবো, আশা গরি ভালা লাগিবো। এগুন উনিলে লশ বার অইবো, মদিনাত্তুন খুশবু বার অইবো। অলি আল্লার বেলায়ত লইয়েরে তকদির ফরিবর্তন অইবো।